Hello guys, welcome back to my channel. Welcome back in the first video actually. So hi, welcome back. Only welcome back అంటున్నా. So first మీరు నా ఛానల్ చూస్తున్నారు కాబట్టి please subscribe to my channel. So this video first మనం క్యాష్ కోడ్ ర్యాంక్ ఆడబోతున్నాం. లైక్ ఫస్ట్ వీడియో కదా నార్మల్గా చేద్దాం అనుకున్నాను. సో ఎస్ ఫస్ట్ మన క్యాష్ కోడ్ ర్యాంక్. సో జస్ట్ స్టార్ట్. యాక్చువల్లీ నా నూబ్ అకౌంట్ అనమాట. నా ప్రో అకౌంట్ వేరేది ఉంది. ఓన్లీ 26 లెవెల్ ఇది. నా ప్రో అకౌంట్ నేమ్ చూపిస్తాను. సో యాక్చువల్గా నా ప్రో అకౌంట్ నేను ఒకవేళ మనకి 100K సబ్స్క్రైబర్స్ వస్తే నేను నా ప్రో అకౌంట్ నుంచి ఆడతాను. ఇది ఇప్పుడు నేను సెర్చ్ చేసేది నా ప్రో అకౌంట్ కాదు, నా మీడియం అకౌంట్. లైక్ నార్మల్గా ఇది. సో యాక్చువల్గా నేను దీంట్లో డౌన్లోడ్ చేయాలి. ఇక్కడ ఇది ఉంది కదా డౌన్లోడ్ కస్టమ్ ప్యాక్, అట్లా దాంట్లో అది ఆన్ లేదనమాట. సో కనిపించదు తోపేంటిగా. సో లెట్స్ స్టార్ట్ నౌ. సో ఫ్రెండ్స్, మీకు ఇష్టమైన క్యారెక్టర్ ఏంటో మెసేజ్ బాక్స్లో రాయండి. కానీ నాకు ఇష్టమైన క్యారెక్టర్ అయితే క్రోనో. నాకు క్రోనో షీల్డ్ అంటే ఇష్టం. సో ఐ లైక్ దట్ క్యారెక్టర్. మీకు ఇష్టమైన క్యారెక్టర్ ఏంటో మెసేజ్ బాక్స్లో రాయండి ఫ్రెండ్స్. అది అమ్మ కిల్చోర్ అదే అమ్మ కిల్ చోరీ చేసేస్తారు. అదే అమ్మ అన్ని కిల్చోరే. ఒక్కటంగా కిల్ చేయలే వాళ్ళు. ఒక్క కిల్ వచ్చింది ఫ్రెండ్స్ ఫస్ట్ గేమ్లో. యాక్చువల్లీ నేను ఫస్ట్ రౌండ్లో అంత మంచిగా ఆడాను. లైక్ G18 ఇంకా M500 ఉంటాయి కదా. సో నేను నెక్స్ట్ నుంచి ఆడతాను. సో ఫ్రెండ్స్, నా నూబ్ అకౌంట్ని ప్రో అకౌంట్లో మార్చడం అదొక టాస్క్, ఫస్ట్ వన్. అండ్ దీంట్లోనే ఇంకో టాస్క్ కూడా చెప్తాను. అదే నో టాప్అప్ నో డైమండ్స్ ఛాలెంజ్. ఇంటికి చోటు చేసేసారు. అయ్యో అనుకున్న చేసిర్రు కూడా. అయిపోయింది, కిల్ చోరీ అయిపోయింది. ఒక కిల్ వచ్చింది ఫ్రెండ్స్. సో నేను చెప్పాను కదా, దాని పేరు, ఇంకో ఛాలెంజ్ పేరు నో టాప్అప్ ఛాలెంజ్. అంటే ఎగ్జాంపుల్ చెప్పాలంటే, మనం టాప్అప్ చేసే డైమండ్స్ వస్తాయి కదా, ఇప్పటి నుంచి మనం టాప్అప్ చేయము, ఇంకా డైమండ్స్ కూడా ఏమి తీయము.
తీయకుండా ప్రో అకౌంట్ ఎలా చేస్తారని అనుకోవచ్చు. వీడియోస్ వస్తాయి కదా, చూడండి మీకు అర్థమవుతుంది. దొరికి అరే అమ్మకి వాళ్ళు వేసేసి అయ్యా ఎందుకేసాను. ओपी ओपी बोलते भाई साहब. क्वार्टर किल ट्रिपल किल. సో థర్డ్ రౌండ్ విన్ అయిపోయాము. సో ఇప్పుడు తక్కువ మంది వస్తారు ఫ్రెండ్స్, ప్రో మెంబర్స్. సో ఫోర్త్ రౌండ్ మేము గెలిస్తే ఈ వీడియో ఆపేస్తాను. సో ఓకే, నెక్స్ట్ వీడియోలో కలుద్దాం. సో సారీ ఫ్రెండ్స్ అంత మంచిగా మాట్లాడకపోతే. సో నా ఫస్ట్ వీడియో కదా, నాకు కొంచెం నర్వస్గా ఉంది. సారీ, వీళ్ళు తప్పులు ఉంటే సారీ, మెసేజ్ బాక్స్లో చెప్పండి ఎలా చెప్పాలో. సో ఓకే, దొరికే కిల్ చోర్, కిల్ చోరీ. నిజం చెప్పాలంటే ఫ్రెండ్స్, కిల్ చోర్ చేసేసాడు ఇది. అరే లోపల నుంచి వెళ్ళిపోయింది. 30 ఓపీ వాళ్ళ హెడ్. నేను చెప్పినా కదా ఫ్రెండ్స్, కిల్ చోర్ చేస్తారని వాళ్ళు. సో ఓకే ఫ్రెండ్స్, బాయ్. ఒక్క నిమిషం, నేను నా కలెక్షన్ చూపిస్తాను. అంటే ఏం లేవు, అదే చూపిస్తాను ఏం లేవని. ఇంకా ఇది నేను మొన్ననే స్టార్ట్ చేశాను. సో మీకు హిస్టరీ కూడా చూపిస్తాను. ఫస్ట్ చూడండి. యాక్చువల్లీ నేను మొన్ననే స్టార్ట్ చేసిన, ఒక 1 మంత్ అయింది స్టార్ట్ చేసి. చూడండి, నేను అసలు బ్యాచెస్ కూడా కలెక్ట్ చేయలేదు. 1 మంత్ అయింది స్టార్ట్ చేసిందంటూ. నేను అప్పట్లో ఆడేటోని ఈ అకౌంట్ నుంచి, కానీ మానేశాను. ఒక 1 మంత్ క్రితం నుంచి స్టార్ట్ చేస్తున్నా. సో కలెక్షన్ ఈ 2 ఇమోట్స్ ఉన్నాయి. నెక్స్ట్ యానిమేషన్ ఏం లేదు, వెహికల్స్ లేదు, బ్యాక్ లేదు. లూట్ బాక్స్ ఒకటి వచ్చింది కదా ఫ్రెండ్స్ గోయాకి. ఇంకా ఇదొకటి, ఇంకా ఇది మీకు చెప్పాను కదా ఫ్రెండ్స్, యాక్చువల్ లోడ్ అవుతుందని కలెక్షన్ ప్యాక్ డౌన్లోడ్ అవ్వడానికి ఇదొకటి ఉంది. నెక్స్ట్ పారాషూట్ ఇదొకటి బ్యానర్స్ ఇవన్నీ ఉన్నాయి. అవతార్ ఇవే ఉన్నాయి. సో స్కిన్స్ ఏం లేవు. సో వాల్యూ చూపిస్తాను. ఇది ఇంకా దీంట్లో ఇది అండ్ ఇవన్నీ ఉన్నాయి ఫ్రెండ్స్. ఇవన్నీ పర్మనెంట్ అన్నమాట. ఇక్కడ నుంచి మొత్తం డేస్కి వచ్చాయి. ఇది పర్మనెంట్, ఇవన్నీ పర్మనెంట్ గర్ల్కి, ఇవన్నీ బాయ్స్ పర్మనెంట్ ఫ్యాన్స్ అవన్నీ. అండ్ షూస్ చూపించాలంటే ఇవి పర్మనెంట్, ఇంకా ఇవి కూడా ఉన్నాయి. అంతే ఫ్రెండ్స్. ఇంకా అదర్స్లో చూస్తే ఇది ఒకటి ఉంది, అప్పట్లో తీసాను. స్టోన్ ఒకటి ఉంది. ఈ ఫ్రాగ్మెంట్స్ 4 ఉన్నాయి, 5. ఈ వాల్స్ అప్పుడు నేను తీసుకున్నాను ఫ్రెండ్స్, బట్ స్పిన్ చేయలేదు, మర్చిపోయాను. సో మీకు చెప్పాను కదా, నేను ఆపేసాను ఆడతాను.
14 ఉన్నాయి, ఇది 10 ఉన్నాయి. ఇది 3 వచ్చినాయి, అన్నీ తీసాను ఫ్రెండ్స్. నేను మీకు అర్థమైందా? సో ఓకే, బూస్ట్ ఓకే. Do you one time at more than 11 5 days? సో ఓకే, చెప్తాను. దివాళీ క్రేట్స్ వచ్చింది కదా. ఓకే ఓకే ఫ్రెండ్స్, మనం లక్కీ రాయల్ డైమండ్ రాయల్ చేయబోతున్నాం, లక్ రాయల్లో. సో ఓకే, రెడీ, లెట్స్ గో. ఒకవేళ దీంట్లో కనుక నాకు ఇది లేకపోతే మ్యాజిక్ క్యూబ్ లేకపోతే బండిల్ వస్తే ఇంకా నేనేం చెప్పలేను ఫ్రెండ్స్తో. రాదు మీకు తెలియదు అనుకుంటా, నేను గోల్డ్ రాయల్లో నా మీడియం అకౌంట్లో 149 లక్కీ ఉంది ఫ్రెండ్స్. అయినా ఈ బండిల్ రాలేదు, క్రిమ్సన్ హెయిర్ బండిల్. సో ఓకే ఫ్రెండ్స్, సీ యు ఇన్ నెక్స్ట్ వీడియో. ఇవన్నీ డేస్కి ఉన్నాయి, డేస్ ఇది డేస్, ఇదే దీనికి ఎబిలిటీ లేదు కదా. అండ్ ఫేమస్ డేస్ నెక్స్ట్ ఇది డేస్, ఇది ఒక్కటి పర్లేదు ఉంటుంది ఫ్రెండ్స్. ఇది డేస్కి, ఇది డేస్కి, ఇది ఒకటి డేస్కి. నా దగ్గర ఆల్మోస్ట్ డేస్ ఉన్నాయన్నీ. ఒక్కటే MP5ది. ఈ బాంబ్ కూడా ఉంది ఫ్రెండ్స్, పర్మనెంట్. ఇంకా ఏం లేవు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, సీ యు ఇన్ నెక్స్ట్ వీడియో. బాయ్ ఫ్రెండ్స్.